বানাইছে। না জানি কোন মন্ত্র দিয়া পাগল বানাইছে, সোনা বন্দে। বাহ, বাহ, বাহ। এরে, কোমরে নু জুড়া ছুটাইলি ভাই, কিতা অইছে? ইলা নাচরায় কেনে? নাচরাম কেনে হুনতায় নি? আমার এক্স গার্লফ্রেন্ড সিতাইর কথা মনো অইছে। হে? কিতা কইলা, কিতা কইলা? আবার অউ মাইলনরির নাম তুমি মুখো লইরায় নি? হায় রে কটাই, তুমার গগা কেনে নাই? বউরে কইলায় পুরান কথা। দিলায় তো কইয়া আমার মনর মাঝে বেথা। সিতাইর লাগি অখনো তুমার মায়া আছে। কুনু মায়া নাই, কুনু দয়া নাই, কি দাগা দিয়া গেল তাই, জীবনে সুখী অইতো নায়। মাই, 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 তুমি নু আমার হাই, ই কথা কি তুমার মাথাত নাই? আছে গো, কে কইছে নাই? তুমার লগে সারা জীবন কাটাইতাম চাই। কুনু দরকার নাই, আমি ই সংসারো নাই, সিতাইরে আনো রে কটাই। ইম্পসিবল, এটা হতে পারে না। আমি কটাই মিয়া, তুমি শাবানা লাগি দেওয়ানা। অইছে, আর ফাম মারা লাগতো নায়। অখনো তুমি তাইরে আর ভুলতায় পারলায় না। ভুলমু কিলা? জীবনর প্রথম প্রেম। এক ধাক্কায় নু আমার লগে তাইর প্রেম অইগেল। মনে যে কর কিতা করতাম, নিজর গলাত নিজে দড়ি দিতাম। না শাবানা, তুমি মরিয়া আমারে এতিম বানাইও না। ও মনো অইছে, কিস্তি আলায় যে কইছিল নানি, 4টার ভিতরে গিয়া তার অফিস থাকি টেকা আনতাম। 4টা বাজি গেছে, জলদি আও। আমি যাইতাম না। দূর, গুসা করিও না। তো যা, যাও, তো যা, যাও, তো যা, যাও, তো যা, যাও।